ఫ్రెండ్స్, వెల్కమ్ టు జుహి వ్లాగ్స్. నేను మీషోలో నుంచి మినీ మిక్సీ ఆర్డర్ చేశాను. ఎలా ఉందో ప్యాకింగ్ అన్బాక్స్ చేస్తున్నాను. చాలా నీట్గా ఇచ్చారు ప్యాకింగ్. బాక్స్ ఓపెన్ చేయడానికి చాలా గట్టిగా ఇచ్చారు. మొత్తం ఇలాంటివి 3 ఇచ్చారు. చూద్దాం. టూ జార్స్ ఇచ్చారు. ఇది మిక్సీ జార్. చాలా చాలా బాగుంది. యాక్చువల్లీ ఇది నాకు 1682 రూపాయలు పడింది మీషోలో. మీరు కూడా ఆర్డర్ పెట్టుకోండి. చాలా బాగుంది కంపెనీ. ఏది డ్యామేజ్ లేకుండా చాలా నీట్గా ఇచ్చారు ప్యాకింగ్ కూడా. లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్ జుహి వ్లాగ్స్.